ఎక్కడో దూరంగా పిడుగే పడిందో రాదా భయం. ఘాటు రోడ్డులో ఆర్డర్ టైములో పంచర్ అయిందో ఏదా భయం. చిత్తుగా తాగేసి బస్సుని తిట్టేస్తే పొద్దున్నే ఎంతో భయం. ఎక్స్ గర్ల్ ఫ్రెండ్ తో వైఫ్ కి దొరికిస్తే దేవుడా ఎంతో భయం. హే చేతులేమో దొరదెక్కి షూరిటీలో పెట్టేస్తే ఫ్రెండ్ గారు జంప్ అయిపోతే. ఎగ్జామ్ హాల్ కెళ్ళాక తరిమి చూసుకున్నాక హాల్ టికెట్ మిస్ అయిపోతే. ఏ పోరా.